사람이 바다만 1000m까지 내려가면 추위 때문에 죽을까요? 가장 먼저 문제되는 건 엄청난 수압입니다. 깊이가 깊어질수록 압력은 계속 높아지고 사람은 잠수정 없이는 살아남을 수 없습니다. 그런데 놀라운 사실이 있습니다. 사람은 살 수 없는 그 깊이에도 실제 생물이 살아갑니다. 이 생물들은 몸속 단백질과 세포 구조가 엄청난 압력을 견디도록 진화했습니다. 사람에게는 죽음의 바다지만 어떤 생물에게는 평범한 집입니다.